বেটার বয়সও মনে হয় জঙ্গারে ধরি লাইছে। ও বয়সও বেটার পাইস মারা দেখিও। ও বা হুন, তোর চাচিয়ে করি, দাড়ি ইখানদি বুলে কুচায়। কইছিলাম দাড়ি ইখান কাটিতাম। আর চাচির কুচায় নি, না তোমার? আরে ভাই, ইতা মাত বাদ দেও। তুমি দাড়ি ইখান কাটিয়া দেও। আর চাইনিজ ডিজাইন করিয়া চুল কাটতায় পারো নি? ও, ইটা তো আমি first class number one. বও। বও, চাচাজি, লেট করিয়া লাভ নাই। বও, বও। ও বা, তোমার খানদানর কুনু কি জীবনে শেভিং করছিল নি? লামো, তলে বও। ই তলে নায় রে বও, ফাও দুইওখান অনো, ফাও দুইওখান অনো, ইতো অনো, ফুটকি অনো, ফুটকি অনো বও। অনো, ইলা নায়, ফাও দুইওখান লামাও, লামাও। একবারে। এ চাচাজি, আমার ফোন এগু আইছে রে বা, তুলা রিসিভ করিলাই একটা মিনিট। ওটা বা আমার উড়া উড়ি, তোর চাচি বইয়া বার চার, দৌড়ে যাইতাম বাড়ি। হ্যালো। এই দাদা, কই? না রে বা, রং নাম্বার মনে হয়। কার কথা কইলা? না, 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 আপনার বইনে আমারে ফোন করার কথা নায় তো। আপনার বইনর নাম কিতা? জি না, জি না, ই নামে তো আমি কারোরে চিনি না রে বা। হ্যাঁ? না, ই নামে তো কারোরে আমি চিনার কথা নায়। দূর বেটা, চউখে নাকে মুখে একবারে শেষ করে। এই তোর চউখ বায় আমি কিতা করিয়ার রে? হ্যাঁ? গরম দেস নি আমারে? না করছি আমি বারবার, আমি তোর বইনর ফোন করছি না। তুই আমারে খালি বারবার করছস, আমি ফোন করছি। আমি আবার তোর বইনর ফোন করতাম কিতার লাগি? তোর বইনর আমি ফোন করতাম কিতার লাগি? হবা, হবা, হুন, হই দেখ। ওই, তুই আমারে হবা, হবা করা কি করে? হ্যাঁ? আল্লাহ, আল্লাহ, তুই মনে করছস নি আমি? ও ভাই, হুন, দাব দিতে সময় কিছু জাগা চাইয়া দাব দিও। আমরা খানদানি মানুষ বেটা। গাছা না কোনো লাগলো নি, আমার চউখ মুখ রদ করি ফালাই দে। আচ্ছা, তে হুন, তোর বইনে কইছে আমারে ফোন করতো না। ও, তোর হুরু বইনে ফোন করি দেয়নি এখন? দিছে রে। তে তো তোর বাড়ির বইনে কিন্তু বলাবে খামাইয়া খালি বেটা আমার। আচ্ছা, আচ্ছা, পারলে কুন্তা করিলিস যা। একবারে দিছে রে। ওই বেটা, আমার নাক মুখ লেভেল করিলা রে একবারে। ওই বেটা, তোর নাক আমি কুমারি লেভেল করিয়া রে। ই কিতা বে? এগু খাল না খালুয়া? একটা হুনলে আর একটা হুনি। তোর নাক আমি লেভেল করতাম কিতার লাগি? আমি কুনবায় কইলাম আমি তোর নাক লেভেল করতাম? হুন, যদি আতর দ্বারা পাইলাই, দাবড়াইয়া দাঁত একটা রকম করে পুরা 32টার 32টা ফালাই দিমু বেটা খুলিয়া দাঁত। পানি খাইবার লাগি দাঁত রাখতাম নায়। আর হুন, আরেকখান মাত ক্লিয়ার একবারে হুনিলা। তোর বইনতরে কইস, আমারে ফোন করতা না। হবা, হবা, এ রে, আমার এখন তুই আমারে হবা, হবা মারাস কেনে, হে? জীবনে পাওয়াত ভাঙ্গিছিল নি রে? হে? ওই বেটা। ওই, তুই আমারে কুদাম দেস কেনে? তুই আমারে কুদাম দেরা কি করে? হে? তোর? ইগু নাফিদ না নাফিদ? হুন না, মুখ অন কইলাম না, ইয়া করি। দাঁড়িয়ে আমার কুসানি বানাই বাড়ি। ও ভাই, হুন। বাড়ি দিয়া সেই বললি, মুজাই আর কি। তোর জীবনে আইয়া কইয়া পাওয়াত ভাঙ্গিছে নি কুনু গুড়? কিতা কস? দেখতে নি আইতাম নি? আইলে হুন তোর পুরা খানদান মারি ফালাই দিমু বেটা, আমরা উজাত গম দেরা ফুয়াই। দেখতে নি কুনতা খালি ক। কিতা? অয়, অয়, আচ্ছা। চাচা কানো গেল? মনে কয় আলারা লাগেছে গিয়া। রাখ বেটা, রাখ, তোর লগে মাতি মাতি আমার যা ঘটনা ঘটিছে। কাস্টমার পর্যন্ত গেছে, রাখ দালিদ্দর। আলার আলায় ফোন তো লাগাই দিছে, বাড়িত গিয়া সেই করি লইব। হ্যাঁ, ইতার ইনো আইয়া তো আমার 2 টেকা রুজিও না, উল্টা আরো যায়। এখন সিড়ার হদ্দ ইতা মানুষ ইতা। দূর ভাই, এখন আর কি কে ফোন করলো? এ, হ্যালো। ভাই। হ্যালো। চুল কাটতায় নি? হ্যাঁ, চুল, চুল, চুল কাটতায়। ওই, ওই, বই। হ্যালো। হ্যালো। ওই, ওই, ওই। ওই। ইয়া আল্লাহ রে গো, তুই নু ফোন করছত নি? তোর ভাইয়ে আমারে ফোন করিয়া গরম দিতে দিতে। ভাই। কয় আমি বুলে, ভাই দিয়ার, চুল কাটিয়া দে, তোরা দম লাগো। যে গরম দের, কয় তোমার আমার দাঁত-উত ভাঙ্গিলে এই করবো, সেই করবো। তোমরা ফোন করতে সময় কিছু সময় দেখে ফোন করো না কেনে? দিয়ার ভাই, দিয়ার, উল্টা দাঁড়া করিও না। আচ্ছা। হায় রে হায়। আমি কুনবালা তারে ইখান কইলাম? আচ্ছা, দেখুন, তোমরা যে সময় ফোন করো, আমার একটা মানে সময় দেখি আমারে কল করিও, বুঝছো নি? আন্দু বেসময় তোমরা যদি আমারে ফোন করো, তে আমি আল্লাহ মাবুদ, আমি আইলাম চুল কাটানির ভাই, ইগে আমার শেভ করতে, ওরে বাবা। ভাই দিয়ার, দিয়ার, উড়া দালা করিও না, ভাই দিয়ার দেবো, আমার দেবো একটা টেনশনো আছি আমি। আমি শেভ করানিত আইছি না, আমি চুল কাটাইতাম। ভাই দিয়ার দেবো, তুমি চিল্লাইও না, একটা সময় আমার মাততে দেও। আচ্ছা, হুন, তোমরা যে সময় কল করো, আচ্ছা, আচ্ছা। দূর বা, আমি, ও তুমি যে সময়, ভাই, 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 একটা মিনিট। তোমরা যে সময় কল করো না নি আমারে, একটা সময় দেখে তোমরা আমারে কল করিও, তেউ মানে কুনু বেরো অইতো না। ভাই, আমি চুল কাটাইতাম রে ভাই, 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 আমি চুল কাটাইতাম। ও বড় ভাই, চুল কাটাইতে আইছি। আচ্ছা। ও ভাই হুন, ও ভাই হুন। তোর ভাইরে কইস আমারে ইগুতার ফোন করতো না, আল্লাহর দুয়াই। আর তোরে বালা পাই কইয়া কিতা আমি একটা বিপদো পড়লাম নি? তুই নু বেটি দেখে আমারে গরম দেস। হ্যাঁ? হ্যাঁ? ও, তোর মাঝে তুই না মাঝে নাই, মাঝে নাই। ও, আচ্ছা, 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 আচ্ছা। এখন আর চউখ দেখাই লাভ নাই। চউখ দেখাইবার ইটা জাগা। এরে, এনে কানো তোর ভাইয়েও, তোর ভাইয়েও ইটা যা গরম দেখাইছে। ও ভাই, চুল কাটিতাম রে ভাই, ও ভাই, ও ভাই, চুল কাটিতাম রে ভাই। ভাই, দিয়ার, দিয়ার, আমি একটা টেনশনো আছি রে বাবা, ভাই। হ্যালো? হ্যালো? ও, এখন তুই মাতুন দে না, নানি? হ্যাঁ? Hello? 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 এই, তুই না ভাই, না, ওগুলো চুল কাটা যাইছত নি? বাবা, দেখে তো অবস্থা। যেমনি মাতনা ভাই, ভাই, হুন। আমি আসলাম তুলা আগে চুল কাটাত, দাড়ি কাটাত। দাড়িত গোসানি লাগাইছে 1 ঘন্টা, আবু মনে ফেনা লাগাইল। ও লাগাই দিছে, ফোম লাগাই যাবো। ইগে নাকো গোসানি লাগে, চউখো গোসায়। ও তো আমি আইছি চুল কাটানি, বুঝছো নি? আমি কইছি চুল কাটি যাবো। 1000 মানুষ ফোন ভাঙিলি, মু দোকানদারি কাইলিম না রাজি। আই, দোকানে ঠিক করে দোকানদারি করিস। হ্যালো। ও, তে মানষে মারতা না, তে মানষে কিতা ফুসা দিবারি মানষে? হ্যাঁ? তোর ভাইয়ে সকালে ফোন করি বেটি আমার মগজ খাইলো। তুই এখন ফোন করি তুই আমার মগজ খারে। দুইটা কাস্টমার ছাড়লাম বেটি। সকাল থেকে আবার বনিও করছি না। তোরার ফ্যামিলি বেটি আমার একবারে ভিখারি বানাইয়া লগ ছাড়বায়। দেখতে নি কুনতা খালি ক? দেখতে নি কুনতা? দেখতে নি খালি ক কুনতা? তুই কিতা? ও বেটি, হুন, সকাল থাকি তুই তোর ভাইয়ে ফোন করি করি আমার মগজ খারায়। আর এখন তুই লম্বা লম্বা মাতরে নি। খালি ক দেখতে নি কুনতা? দেখতে নি? দেখাইলি কেমনি? দেখতে নি? তে দেখিলা বালা করি, দেখ তুই বালা করি। ও মা, ও, ও মা, মা, ওই গাছা বাইন দিল না কিতাবে। ও মা, দেশ করি মাত বেটি। শেষ, আইস।